హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. वासुदेवा ఓం నమో భగవతే వాసుదేవాయ. ॐ ఓం నమో नमो భగవతే भगवते वासुदेवाय వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ॐ ఓం నమో भगवते భగవతే वासुदेवाय వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నారాయణం నమస్కృత్యం నమస్కృత్య నరం నరం చైవ చైవ నరోత్తమం. నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం దేవీం సరస్వతిం సరస్వతీం వ్యాసం వ్యాసం తతో తతో జయముదీరయేత్. జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం నిత్యం భాగవత భాగవత సేవయా. సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి భగవతి नाम తమ श्लोके శ్లోకే శ్లోకే భక్తిర్భవతి భక్తిర్భవతి నైష్టికీ. నైష్టికీ. హరే కృష్ణ. సో ఈ భక్తి వైభవ కోర్సులో వాళ్ళు జరా ఇయర్ ఫోన్స్ దేతా సౌండ్ స్లో సునారా. హరే కృష్ణ. సో ఈ క్లాసులో శ్రీమద్ భాగవతము మొదటి స్కందము, అందులో 6వ అధ్యాయమైనటువంటి నారదుడు మరియు వ్యాసదేవుల మధ్య సంవాదము అనేటువంటి ఈ అధ్యాయంలో ఇప్పటి వరకు దాదాపుగా ఒక 20 శ్లోకాలను ఈ అధ్యాయంలో 22 వరకు. హరే కృష్ణ. 22 అయిపోయిందా ప్రభు? 20 హరే అయిపోయింది ప్రభుజీ 22 అయిపోయింది. ఓకే, సరే. అయిపోయింది ప్రభుజీ సో ఈ అధ్యాయంలో కొన్ని శ్లోకాలను పూర్తి చేసుకోవడం జరిగింది. ఈరోజు మరికొన్ని శ్లోకాలను ఆ నారదుడు మరియు వ్యాసుల వారి యొక్క సంవాదంగా ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి ఈ క్రమంలో మనం చూసినటువంటి అంశాలంటే ఏంటంటే ఇక్కడ దాదాపుగా 1 నుండి 19 వరకు ఉన్నటువంటి ఆ శ్లోకాల క్రమంలో ఆ వ్యాసదేవుల వారు నారదుడిని ఎంక్వైరీ చేస్తూ ఉంటుంటాడు. ఏంటంటే మరి ఆ బ్రాహ్మణులు అక్కడి నుంచి వెళ్ళిపోయిన తర్వాత మరి మీ యొక్క ప్రయాణం అంటే మీ యొక్క జనన విధానంలో ఏ విధంగా మీరు ఆ బ్రాహ్మణుల నుండి మంత్రదీక్షను స్వీకరించిన తర్వాత వారు అక్కడి నుండి వెళ్ళిపోయిన తర్వాత మరి మీ యొక్క జీవన విధానము ఎలా గడిచినది ఏమిటి అనేటువంటిది ఆ వ్యాసుల వారు అడగగా, ఎందుకంటే ఆ విధంగా గురు శిష్య పరంపరలో గురువుని ఆయన ద్వారా జ్ఞానాన్ని స్వీకరించడానికి ఆయన వ్యాసుల వారు నారదుల వారిని ఆ విధంగా అడగడము. తదుపరి 5వ శ్లోకం నుండి నారదుడు చెప్తూ ఉంటుంటాడు, నాకు ఆ భగవద్ విజ్ఞానాన్ని ఉపదేశించిన తదుపరి వారు అక్కడి నుంచి వెళ్ళిపోయిన తర్వాత నా యొక్క జీవన విధానం ఈ విధంగా ఉంది అంటూ నా యొక్క తల్లి
మరి ఆమె యాక్చువల్గా ఒక బ్రాహ్మణుల ఇంట ఉమ్, పనిచేస్తూ ఉండేటువంటి ఆవిడ. సో కనుక మరి ఆవిడను ఒక రాత్రి సమయము ఆవు పాలు పితకడానికి వెళ్ళగా పాము కాటు ద్వారా ఆమె మరణించడము. సో ఆ క్రమంలో ఇక అప్పటి నుండి నాకు మరి ఇక నేను అక్కడి నుండి నాకంటే నా తల్లి యొక్క ప్రేమ కానీ అది ఉండేటువంటి ఆ భౌతికమైనటువంటి బంధనం కూడా మరి నాకు తొలగిపోయింది. దాన్ని నేను వరంగా స్వీకరించి ఉత్తర దిక్కుగా పయనమయ్యాను. ఆ ప్రయాణంలో నేను మరి అనేక విధములైనటువంటి ఆ సమృద్ధవంతమైన జన సమూహాలు, పురాలు, గ్రామాలు, జంతు క్షేత్రాలు, గనులు, వ్యవసాయ క్షేత్రాలు అవన్నీ కూడా దాటి వెళ్ళడము ఉ, జరిగినది అంటూ చెప్పడము. సో అంటే పరివ్రాజక ఆచార్యుడిగా అతడు అంటే ఇక ఆ విధంగా అంతటా అన్ని రకాలు ఒంటరిగా అరణ్యాలు, పర్వతాలు, నగరాలు, గ్రామాలు అవన్నీ కూడా దాటుకుంటూ పోయినటువంటి పరిస్థితి. ఆ విధంగా ప్రయాణించినటువంటి సందర్భంలో ఒక సమయంలో ఇక అలా అలా వెళ్తూ పరివ్రాజక ఆచార్యుడే అలా వెళ్ళిపోతూ ఉన్నట్టు సమయంలో ఆకలి అవడం, ఆకలి దప్పులకు గురిగా అవడము, ఒక నది వద్ద స్నానము ఆచరించి ఆ జలంలో స్నానం చేయడం ద్వారా కొంత అలసట నుండి బయటపడి ఉం, మరి ఒక అశ్వత్థ వృక్షం ఛాయలో ఆ భగవంతుడి గురించి ఉం, మరి శ్రవణం చేసి హృదయస్థ పరమాత్ముణ్ణి ధ్యానించడం మొదలు పెట్టాను అని చెప్పడం. సో ఆ విధంగా ధ్యానిస్తూ ఉన్నటువంటి సమయంలో మరి కృష్ణ భగవానుని ఆ చరణ కమలాలను ధ్యానిస్తాం మొదలుపెట్టి ఆయన ఆ విధంగా చేస్తూ ఉన్నటువంటి సందర్భంలో ఆ చెప్తాడు, ఓ వ్యాసుదేవ, ఆ సమయంలో ఆనందాశ్రయం చేత నా శరీరము ప్రతి భాగము రంజితమైతూ ఉన్నటువంటి ఆ, ఎందుకంటే ఆ దేవదేవుడు ఆయన యొక్క హృదయంలో దర్శనము వసిగినటువంటి సందర్భాన్ని చెప్తారు. ఆ విధంగా మరి ఆ భక్తుడు ఆ భగవాన్ని దివ్య మనోహర రూపాన్ని ఉం, చూడడము, అలాగే ఆ రూపం కూడా శీఘ్రంగానే హరించిపోవడము జరిగినటువంటి ఉం, విషయం. దానికి వెంటనే కలత చెంది ఆ అదృశ్యమైనటువంటి ఆ రూపాన్ని అదృశ్యం కాగానే హఠాత్తుగా లేచి నిలబడ్డాను అని. సో దాని కొరకు ఎంత ప్రయత్నం చేసినా ఆయనకి ఆ భగవానుని దివ్య రూపాన్ని ఎంత తిరిగి ప్రయత్నం చేసి అంటే చూడగోరినటువంటి ప్రయత్నం చేసినప్పటికీ కూడా అది ఆయనకి సాధ్యం కాలేదు. సో మరి అదే సమయంలో ఆయన ఆ విధంగా ఇంకా ఇంకా ప్రయత్నం చేస్తూ ఉన్నటువంటి సందర్భంలో ఒక గంభీరమైనటువంటి వాక్కులు ఆయనకి వినిపించినటువంటిది చూస్తాం. సో ఆ క్రమంలో ఆయనకు ఈ విధంగా వాక్కులు వినపడ్డాయి. ఓ పాపరహితుడవైన వాడా, నీవు నా యొక్క రూపాన్ని ఒక మారు గాంచగలిగావు. సో నీకు ఇచ్చినటువంటి ఆ రూపము మరి నాపై అనురాగాన్ని వృద్ధి చేసుకోవడానికే నేను ఆ విధంగా చేశాను. ఎందుకంటే నా యందు ఆసక్తి అనురక్తిని పొందుదు అంతగా నీవు ఈ భౌతిక వాంఛల నుండి ముక్తుడు కాగలవు అంటూ ఇక మళ్ళీ ఆయనకి ఆ దర్శనం జరగనటువంటి విషయాన్ని చెప్పినటువంటిది ఇప్పటి వరకు మనం చూసినటువంటిది. సో ఇంకా కొనసాగిస్తూ వారిద్దరి మధ్య జరుగుతూ అంటే ఆ నారదులు వారు వ్యాసుడికి చెప్తూ ఉన్నటువంటి అంశాన్ని పూర్వపు శ్లోకంలో ఆయన చెప్పినటువంటిది. నీవు నా అంటే ఆకాశవాణి ఏ విధంగా ఆయనకి అంటే వినిపించిందో, మధురమైనటువంటి స్వరము, ఒక గంభీర స్వరము ఏ విధంగా వినిపించిందో దానిని వ్యాసుడికి చెప్పడం చూసినటువంటి క్రమము 22వ శ్లోకంలో జరిగినటువంటిది. ఇంకా
చెప్తూ ఇవి వారి మధ్య జరుగుతున్నటువంటి సంభాషణలో ఈరోజు మనము ఈ 23వ శ్లోకాన్ని, అంతే కదా మాతాజీ, 23 నుంచి స్టార్ట్ చేసుకోవాలి ఎవరి క్లాస్, అంతే కదా? అంతే ప్రభు. ఎస్ ప్రభుజీ. అవును అవును 2 వరకు అయ్యాయి ప్రభుజీ. 23 స్టార్ట్. హరే కృష్ణ. ప్రభుజీ. నాకే సౌండ్ తక్కువ వస్తుందా ప్రభుజీని మాట్లాడేది? హరే ప్రభుజీ కృష్ణ. వాయిస్ మిగతా వాళ్ళకి ఎలా ఉంది ప్రభు వాయిస్ నాది? నాకు కూడా తక్కువగానే ఉందండి ప్రభుజీ వాయిస్, అందుకనే నేను అంటే మెసేజ్ లో రోజు పెట్టాను. లాగా లేదు ప్రభుజీ, కొంచెం లోగా వినిపిస్తుంది. హరే కృష్ణ. స్లోగానే ఉంది ప్రభుజీ. అది ఇయర్ ఫోన్స్ పెట్టుకున్న బట్టి వినిపిస్తుంది, అయితే వినిపించట్లేదు. అవును. హరే కృష్ణ. అందరికి అలాగే ఉందా? ఇప్పుడు ఇప్పుడు కూడా అలాగే ఉందా ప్రభు? అవునండి, ఇప్పుడు కూడా అట్లానే ఉంది మాకు కూడా. ఓకే మాతాజీ, అయితే ఒక్క నిమిషం ఉంటాను. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ. హరే కృష్ణ. ఓకే కానీ ప్రభు ఇప్పుడు ఎలా రీసౌండ్ వస్తుంది, ఇప్పుడు ఓకే ప్రభు. డబల్ వాయిస్. ఓకే ఓకే పని చేస్తాను. ఇప్పుడు ఓకే ప్రభు. వాయిస్ ఓకే కదా ప్రభు ఇప్పుడు? ఎస్ ప్రభు. మాతాజీ ఓకేనా మీ అందరికి? ఒకసారి మాట్లాడు. హరే కృష్ణ. ఓకే ప్రభుజీ, సౌండ్ ఓకే. ఓకే ప్రభుజీ, ల్యాప్టాప్ కి అయితే ఏం ప్రాబ్లం లేనట్లుంది, నాకు బానే ఉంది. సరే. ఓకే ప్రభుజీ. హరే కృష్ణ. ఎలా ఉంది ప్రభుజీ మాతాజీ? ఇప్పుడు Yes, ప్రభుజీ, ఇప్పుడు వినిపిస్తుంది. బాగుంది బాగా ప్రభుజీ. వినిపిస్తుంది. ఇప్పుడు ఓకే ప్రభు. ఓకే ప్రభు. హరే కృష్ణ. ఓకే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ హరే కృష్ణ. స్క్రీన్ వచ్చింది కదా ప్రభు? వచ్చింది ప్రభు. ఓకే. సో నారదులు వారు వ్యాసుడితో ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి ఈ అంశంలో హరే కృష్ణ.
సత్సేవయా దీర్ఘయాపి జాత మయి దృఢా మతిః మధ్యమిమం లోకం గంతామజ్జనతామసి. సో ఇంకా ఆయన ఈ విధంగా చెప్తూ ఉన్నటువంటిది, పరతత్వమునకు వనర్చెడి కొలది దినముల సేవ చేతనే భక్తుడు నా ఎడ దృఢమతుడగును. తత్ఫలితంగా అతడు దుఃఖపూర్ణమైన ప్రస్తుత భౌతిక జగములను వీడిన పిమ్మట ఆధ్యాత్మిక జగమును చేరి నా పార్షదుడు అగును అంటూ ఆ దివ్యమైనటువంటి మధుర స్వరము ఆయన్ను ఇంకా కొనసాగిస్తూ ఈ విధంగా పలికింది. ఎందుకంటే ఆ పరతత్వాన్ని గురించి తెలుసుకోవడము అంటే ఆ భక్తియుతమైనటువంటి సేవ చేసే కొలది అంటే కొద్ది దినములలోనే మరి ఆ విధంగా సేవ చేయడం ద్వారా భక్తుడైనటువంటి వాడు అంటే విశుద్ధమైనటువంటి భక్తియుత సేవలో నెలకొనినటువంటి వాడు నా ఎడ దృఢమతుడగును. అంటే ఇక ఈ ఎటువంటి భౌతికమైనటువంటి విషయా హరే కృష్ణ. స్క్రీన్ రావట్లేదు ప్రభుజీ. పర్లేదు మాతాజీ. దేవదేవుడు అయినటువంటి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి ఒక ఆ రూప్ అంటే చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే శుద్ధమైనటువంటి సేవ చేయడం ద్వారానే నా భక్తుడు ఆ భగవంతుని ఎడ దృఢమైనటువంటి విశ్వాసంతో ఉంటాడు. అలా కుండా విశుద్ధమైనటువంటి భక్తియుత సేవలో నెలకొనినటువంటి వాడు మరి ఆ భౌతికమైనటువంటి బంధనాలన్నింటి నుండి కూడా అంటే ప్రస్తుతము ఈ భౌతిక జగత్తులో అతడు అనుభవిస్తూ ఉన్నటువంటి ఆ భావనలు, ఎందుకంటే ఈ భౌతిక జగత్తుపై ఆధిపత్యము చలాయించాలనేటువంటి విషయాలలో భౌతిక విషయాలలో నిమగ్నమైనటువంటి కారణంగా ప్రస్తుతము దుఃఖపూర్ణమైనటువంటి జీవితాన్ని అతడు అనుభవిస్తూ ఉండేటువంటి మరి ఈ దుఃఖాల నుండి బయటపడేటువంటి సో ఏంటి ఆ భగవంతుని ఎడ దృఢమైనటువంటి సేవలో భక్తియుతమైనటువంటి సేవలో ఎవడైతే నెలకొంటాడో ఆ నెలకొనినటువంటి కారణంగా ప్రస్తుతము ఆలయం ఏదైతే ఉందో ఈ భౌతిక జగత్తు దుఃఖపూర్ణమైనటువంటి ఈ జగత్తును వీడిన పిమ్మట అంటే భక్తియుత సేవలో నిమగ్నమై విశుద్ధమైనటువంటి భక్తిలో నిమగ్నమైనటువంటి వాడు ప్రభుజీ వాయిస్ తదుపరి బ్రేక్ అవుతుంది అంటే ఈ ప్రభుజీ, భౌతిక మీ జగములను వాయిస్. వీడిన పిమ్మట ఆధ్యాత్మిక జగమును చేరి నా యొక్క నిత్య పార్షదుడు. ప్రభు మీ వాయిస్ మధ్య మధ్యలో ఆఫ్ అవుతుంది ప్రభు. అవునా ప్రభు? అవును. హరే కృష్ణ. ఒక నిమిషం.
హరే కృష్ణ ప్రభు ప్రభుజీ. వినిపిస్తుందా? ఓకే ప్రభుజీ, నాకు ఓకే వాయిస్, కాకపోతే వీళ్ళకి మరి లో వాయిస్ అని చెప్పారు ఇందాక. మాతాజీ ఇప్పుడు ఎలా ఉంది? నాకు ఓకే ప్రభుజీ. నాకు కూడా ఓకే ప్రభుజీ, నాకు వినిపిస్తుంది మంచిగానే. ఓకే మరి. సో ఆ విధంగా ఆ పరతత్వము ఎడ అంటే భగవాను ఎడ చేసేటువంటి ఆ భక్తియుతమైనటువంటి సేవ ఒక్కటి మాత్రమే ఈ దుఃఖాలయం నుండి, ఈ భౌతికమైనటువంటి బంధనాల నుండి బయటపడేసేటువంటి మార్గంగా ఆయనకి ఆ వినిపించినటువంటి ఆ దివ్య ధ్వని ద్వారా ఆయన విన్నటువంటి అంశాలను వ్యాసుల వారికి చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటి. హరే కృష్ణ. రామకృష్ణ ప్రభు భాష్యం చదువుతారు ఒకసారి. ఓకే ప్రభు, హరే కృష్ణ. భాష్యం బై శ్రీప్రపాద్కి. పరతత్వ సేవనమనగా ప్రామాణికుడైన ఆధ్యాత్మిక గురువు నిర్దేశములో శ్రీకృష్ణ భగవానునికి భక్తిత సేవను వనర్చుట అనియే భావము. గురువు ఈ కార్యమున భగవానుడు మరియు సాధకుని నడుమ మాధ్యమముగా వర్తించును. సాధన స్థితి అందున్నవాడు తన అసంపూర్ణ ఇంద్రియముల ద్వారా స్వయముగా భగవానుని చేరుటకు అసమర్థుడై ఉండును. కావున ఆధ్యాత్మిక గురువు నేతృత్వమున అతనికి భక్తియుత సేవయందు శిక్షణము కూర్చబడును. అటువంటి శిక్షణము కొలది దినములు వసగబడినను సాధకుడు అట్టి భక్తియుత సేవయందు బుద్ధి కుశలతను సంపాదించుకొనును. అట్టి భక్తియుత సేవా జ్ఞానమే అంత్యమున భౌతిక జగముల నుండి ముక్తిని కలిగించి భగవద్ రాజ్యమున భగవానుని పార్షదులలో ఒకనిగా నగుటకు అతనిని ఆధ్యాత్మిక లోకమునకు ఉద్ధరించును. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ముఖ్యంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి అంశంలో ఒకటి పరతత్వ సేవ, పరతత్వాన్ని గురించి వనరించేటువంటి దాని వలనే ఈ భౌతికమైనటువంటి జగము నుండి వీడిన పిమ్మట ఆ భగవంతుని యొక్క పార్షదుడుగా అవ్వడము అనేటువంటి విషయాన్ని చెప్పినటువంటిది ఆ శ్లోకంలో. ఇక్కడ పరతత్వ సేవ అంటే ఒక ప్రామాణికుడైనటువంటి ఆధ్యాత్మిక గురువు యొక్క నిర్దేశంలో, అంటే పరంపర ద్వారా ఉన్నటువంటి ఒక ఆధ్యాత్మిక గురువు ఆ నిర్దేశంలో సేవలు, భక్తియుతమైనటువంటి సేవ చేయడం, ఆ విధమైనటువంటి భక్తియుత సేవ మాత్రమే ఆ భగవంతుని యొక్క ఆధ్యాత్మిక లోకమునకు చేరడానికి అది ఆ జీవుడును ఉద్ధరిస్తుంది అనేటువంటి అంశాన్ని ఈ శ్లోకంలో చెప్పబడింది. ఎందుకంటే ఈ భౌతిక జగత్, ఈ భౌతికమైనటువంటి ఇంద్రియాల ద్వారా ఉన్నటువంటి మనకు మనంగా మరి ఆ భగవంతుని గురించి తెలుసుకొని ఆ పరతత్వాన్ని ఎరగడము అనేటువంటిది అంత సులువుగా సాధ్యమయ్యేటువంటిది కాదు. సో కనుకనే మరి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఒక గురువుని దరిచేరి ఆయనకు సేవ చేస్తూ వినయంతో ప్రశ్నలు అడుగుతూ మరి ఆయన ద్వారా మనము జ్ఞానాన్ని పొందవచ్చు అని చెప్తారు. ఎందుకు అంటే అంతకు ముందే ఆత్మానుభూతిని పొందినటువంటి వాడు. ఏదైనా ఒక విషయాన్ని గురించి మనం శోధించి తెలుసుకోవాలని ప్రయత్నం చేస్తే ఎంతో సమయం పడుతుంది. ఆల్రెడీ దానిని గురించి తెలిసినటువంటి వాళ్ళ ద్వారా విన్నామనుకోండి, ఈజీగా మనకు తెలిసిపోతూ ఉంటుంది. సో కనుకనే మరి ఆ పరతత్వ జ్ఞానాన్ని పొందడానికి మరి ఇక్కడ ఆధ్యాత్మిక గురువు యొక్క ప్రాముఖ్యతను కూడా శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి అంశం. సో ఇంకా మరి ఆ నారదులు వారు చెప్తూ ఉన్నటువంటి అంశము, మతిర్మయి నిబద్ధేయం న విపద్యేత కరిచిత్ ప్రజా సర్గ నిరోధేపి స్మృతి చ మదనుగ్రహాత్. ఇంకా చెప్తూ ఉన్నారు ఆయన నారదుల వారు వ్యాసుడితో, నా భక్తి యందు నియుక్తమైన మేధస్సు ఏ కాలమునందును భంగపడదు. తత్కారణమున సృష్టి సమయమునను
ప్రళయకాలమునందును నా కరుణచే నీ దివ్య స్మృతి అకుంఠితంగా నిలిచి ఉండగలదు అంటూ ఆయన విన్నటువంటి విషయాన్ని చెప్తున్నారు. ఇవన్నీ కూడా ఆ నారదుల వారు వింటూ ఉన్నటువంటి దివ్య ధ్వనులు, అంటే ఆ భగవానుడి యొక్క సందేశంగా ఒక రకంగా ఇక్కడ చెప్పుకోవచ్చు. అంటే నారదుల వారు ఇంకా ఆయన యొక్క హృదయంలో దర్శనమిచ్చినటువంటి ఆ పరతత్వాన్ని గురించి, ఆ భగవంతుని గురించి, హృదయస్థ పరమాత్ముడి గురించి తెలుసుకోవడానికి ప్రయత్నం చేసినప్పుడు ఆయన ఆ దర్శనం కాకుండా ఇక ఆయనకి ఆ ధ్వని రూపంలో వినిపిస్తూ ఉన్నటువంటి అంశాలను చెప్తున్నారు. ఇంతకు పూర్వ శ్లోకంలో చెప్పబడినటువంటి అంశం ఏంటి? పరతత్వంలో నిమగ్నం అవ్వడం ద్వారానే, అంటే ఆ పరతత్వాన్ని గురించి, అంటే భక్తియుత ఆధ్యాత్మిక గురువు యొక్క నిర్దేశంలో భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా నీవు నా యొక్క పార్షాదుడు అవుతావు. అలాగే నా యొక్క భక్తి, అంటే నా ఎడ విశుద్ధమైనటువంటి భక్తి యందు మరి నీవు నిమగ్నమై ఉన్నట్లయితే, అంటే ఇక్కడ చెప్తున్నటువంటి సాధారణ అంశం ఏంటంటే నా భక్తి యందు నియుక్తమైనటువంటి మేధస్సు. ఎందుకంటే మరి ఇక్కడ నారదుడికి పూర్వ సంబంధమైనటువంటి విషయాలన్నీ కూడా గుర్తుకున్నటువంటిది. మరి ఇది అది ఆయన ఆధ్యాత్మిక జీవన విధానంలో కొనసాగడం వల్ల. అందుకే చెప్తున్నారు, నా భక్తి యందు నియుక్తమైన మేధస్సు ఏ కాలమునందును భంగపడదు. అంటే సృష్టి ఇంపబడేటువంటి సమయంలో కానీ, ప్రళయం జరిగేటువంటి లయింపబడేటువంటి సమయంలో కానీ, అందుకే ఆ భగవద్ధామాన్ని, అంటే ముక్తమై దివ్యమైనటువంటి స్థితిలో నెలకొన్నటువంటి వాళ్ళు, అంటే ఈ స్థూల సూక్ష్మ దేహాలను వదిలివేసి శాశ్వతమైన ఆధ్యాత్మిక దేహాన్ని పొందినటువంటి వాడు మరలా భంగపడవలసినటువంటి అవసరం లేదు ఏ కాలమునందును కూడా. అంటే మళ్ళీ మళ్ళీ పుట్టడము, మరణించడం, అంటే ఈ జనన మరణ చక్రాల నుండి బయటపడేటువంటి విషయము ఆ భగవంతుని యొక్క భక్తి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే చెప్తున్నారు ఇక్కడ, నా భక్తి యందు నియుక్తమైన మేధస్సు ఏ కాలమందు కూడా భంగపడదు. అంటే సృష్టి సమయమందున గాని, ప్రళయం మందు గాని వారికి ఇక మళ్ళీ జన్మించడము, గతానికి సంబంధించిన విషయాలు మర్చిపోవడము, అలాగే ఇప్పుడున్నటువంటి ఈ విషయాలను గురించి నీకు ఉండడము, అలాంటిది ఏదీ లేదు ఇక. సో కనుకనే మరి ఆ అదంతా ఎలా సాధ్యమవుతుంది? మనకు కాదు, ఆ భగవంతుని యొక్క కరుణ, ఆ భగవంతుని యొక్క మెర్సీ ద్వారా మాత్రమే, ఆ భగవంతుని యొక్క కార్యం ద్వారా మాత్రమే అది సాధ్యమవుతుంది అనేటువంటి విషయం ఇక్కడ చెప్పబడుతూ ఉన్నాడు. సో కనుక మరి ఆయన చెప్తున్నారు, నా ఎడ నిమగ్నమై ఉన్నటువంటి ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞానము, ఆధ్యాత్మిక విషయాలు ఏవి కూడా ఎప్పటికీ నశించిపోయేవి కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో కనుకనే ఆ భగవంతుని యొక్క కరుణ చేత ఆ దివ్యమైనటువంటి దివ్య జ్ఞానం, ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతున్నారు కదా, ఆ దివ్యమైనటువంటి స్మృతి అకుంఠితంగా నిలిచి ఉండగలదు అని ఆయనకి ఆ బాలుడి రూపంలో ఉన్నటువంటి ఆ విధంగా పరివ్రాజకాచార్యుడే అలా ప్రయాణించినటువంటి సందర్భంలో ఆ భగవంతుని యందు ధ్యాస కలిగి ఉన్నటువంటి అతనికి వినిపించినటువంటి మాటలను గురించి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. హరే కృష్ణ. కాలింది ప్రియరానిది మాతాజీ చదువుతారా? శ్రీకృష్ణ భాష్యం బై శ్రీల ప్రభుపాదకి జయ. ప్రభుజీ వాయిస్ వినిపిస్తుందా ప్రభుజీ? మాతాజీ వినిపిస్తుంది, చదవండి. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. శ్రీకృష్ణ భగవానికి ఉనర్చినట్టి భక్తియుక్త సేవ ఎన్నడూను వృధా కాదు. ఆ దేవదేవుడు నిత్యుడైనందున అతని సేవ యందు నియుక్తము గావింపబడిన మేధస్సు లేదా అతని సంబంధమున ఉనర్చునట్టి ఏ విధమైనను నిత్యమే కాగలదు. భగవానునకు ఉనర్చేడి అట్టి భక్తియుక్త సేవ జన్మ జన్మలుగా ప్రోగుపడుచు అనియు భక్తుడు పరిపక్వతను చెందినంతనే
ఆ ప్రోగుబడిన సేవ దేవదేవుని సాంగత్యమును పొందుటకు అతని అర్హతను కలిగించుననియు భగవద్గీత యందు తెలుపబడినది. జన్మ జన్మములలో ప్రోగయ్యేడి భగవత్ సేవ ఏనాడును నష్టము కాబోదు. పైగా పరిపక్వత పొందినంత వరకు అది క్రమముగా వృద్ధి చెందగలదు. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ చాలా ముఖ్యమైనటువంటి అంశము ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నది. మనకి మనతో పాటు వచ్చేటువంటిది, ఎందుకంటే ఈ భౌతిక జగత్తులో సంపదలు ఏవి, మనది ఈ దేహపరమైన సంబంధాలు ఏవి కూడా మనతో వచ్చేటువంటివి కాదు. మనం ఈ భౌతికమైనటువంటి జగత్తులో భౌతిక పరమైనటువంటి అంశాలను ఎంత కూడబెట్టినా పోయేటప్పుడు కానీ మనతో ఏది కూడా వచ్చేటువంటిది కాదు. సో మనతో వచ్చేటువంటిది ఒకే ఒక్కటి, ఆ భగవంతునికి మనము చేసినటువంటి సేవ మాత్రమే. అంటే ఆ భక్తి, అది మాత్రమే. ఈ జన్మలో పరిపూర్ణతను సాధించలేకపోవచ్చు. ఒక 10% అన్నా మనం ఈ జన్మలో భక్తిని, ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొంది ఆ భగవంతుని యొక్క భక్తియుత సేవలో నెలకొని ఉన్నట్లయితే, మళ్ళీ జన్మ పొందితే, ఇవాళ నేను కెమిస్ట్రీలో పిహెచ్డి చేసి ఇది ఉండవచ్చు, మళ్ళీ పుడితే ఒకవేళ భౌతికమైనటువంటి జగత్తులో ఏమయ్యాలి, మళ్ళీ అంటే అక్షరాభ్యాసం దగ్గర నుంచి మొదలు పెట్టాలి. అది భౌతిక జగత్తుకు సంబంధించిన విషయం. కానీ భగవంతుని సంబంధంలో చేసేటువంటి సేవలు ఏవైతే ఉన్నాయో, ఎక్కడైతే మనము మొదలు పెట్టామో, అది ఇంతకుముందు కూడా మనకి ధ్యాన యోగంలో భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటిది. అర్జునుడు అడుగుతాడు, మరి నువ్వు చెప్తున్నావు ధ్యానం చేయమని, మనసును కేంద్రీకరించమంటున్నావు, మనసు చంచలమైనది, దృఢమైనటువంటిది, మొండి పట్టు కలిగినటువంటిది కదా, అది ఎలానయ్యా స్థిరంగా ఉండగలుగుతుంది అంటే అక్కడ చెప్తారు అభ్యాసం చేయమని. అలా చేసి ఒకవేళ చేసి కూడా పరిపూర్ణతను సాధించలేకపోతే, ఇటు భౌతిక జగత్తులో సుఖాలు అనుభవించక, అటు ఆధ్యాత్మికంగా నీ దగ్గరకు రాక, రెండింటికి చెడ్డవాడి వల్ల అయిపోతుంది కదా మా పరిస్థితి అని అంటే, అప్పుడు చెప్తాడు, నా సంబంధంలో చేసేటువంటి ఏ సేవ అయినా అక్షరమైనటువంటిది, క్షరము కానటువంటిది, నశింపు లేనటువంటిది, అది తదుపరి మరలా కొనసాగుతూ ఉంటుంది. ఇవాళ 10% మనం పరిపూర్ణతను అంటే ఆధ్యాత్మిక పురోభివృద్ధి చెందితే, మళ్ళీ జన్మ ఉంటే ఆ తదుపరి 10 దగ్గర నుంచే ఆధ్యాత్మికమైనటువంటి, అందుకే కొంతమంది చూస్తూ ఉంటుంటాం, కొద్ది సమయంలోనే, కొద్ది కాలంలోనే ఆధ్యాత్మికంగా పరిపూర్ణత. చిన్నపిల్లలు మనకంటే ఎక్కువగా ఆధ్యాత్మికమైనటువంటి విషయాల్లో కూడా ఉండేటువంటి, అదంతా వారి యొక్క పూర్వం. అందుకే ఇక్కడ చెప్తున్నారు, జన్మ జన్మలలో పోగుపడినటువంటి ఈ జన్మలో 10% వస్తే, నెక్స్ట్ మళ్ళీ ఒక 5 చేస్తే 15 నుంచి ప్రారంభం అవుతుంది తదుపరి. ఒకవేళ 50%కి పోతే అక్కడి నుంచే ప్రారంభం అవుతుంది తప్ప 0 నుంచి కాదు. కానీ భౌతికమైనటువంటి ఏ విషయమైనా మళ్ళీ 0 నుంచే మొదలయ్యేటువంటిది ఈ భౌతిక ప్రకృతిలో మమేకమై ఉన్నటువంటి పరిస్థితులలో. సో ఏతావదుక్తోపరరామ తన్మహద్ భూతం నభో లింగమలింగమీశ్వరం అహం చ తస్మై మహతాం మహీయసే శీర్ష్ణావనామం విదదేను కంపితః. ఇంకా చెప్తూ ఉన్నాడు ఆయన, శబ్ద రూపమున మూర్తీభవించి కనులకు అగోచరుడయ్యును పరమాద్భుతుడైన ఆ పరమాధికారి పిదప పలుకుట నాపెను. అంతటా కృతజ్ఞతా భావంతో నేను శిరము వంచి ఆ దేవదేవునికి వందనములు అర్పించి తిని అంటూ చెప్తున్నారు. సో ఇప్పటి వరకు మొదట ఆయన యొక్క హృదయంలో దర్శనమిచ్చినటువంటి ఆ శ్యామ సుందర రూపాన్ని ఆయన దర్శించి మళ్ళీ ప్రయత్నం చేస్తే అది సాధ్యం కాలేదు. ఎంత ప్రయత్నం చేసినా అది సాధ్యం కాకున్నటువంటి సందర్భంలో
ఆయనకి వినిపించినటువంటి ఆ భగవంతుడి యొక్క శబ్ద రూపము, అదే ఇక్కడ చెప్తున్నారు, శబ్ద రూపమున మూర్తీభవించిన, అంటే ఇప్పుడు ఆయన విన్నటువంటిది ఆ భగవంతుని యొక్క వాయిస్ ఏదైతే ఉందో అదంతా కూడా ఆ పరతత్వం, ఆ భగవానుడి యొక్క సంబంధించినటువంటి విషయాలు, ఆయనకు సంబంధించినటువంటి ఏ విధంగా తదుపరి తను కొనసాగించవలసిన చెప్తూ ఉన్నటువంటి విషయాలను ఆయన, అంటే ఇక్కడ మాటల రూపంలో, అంటే దృశ్య రూపం కాకుండా శబ్ద రూపంలో భగవంతుణ్ణి ఏ రూపంలోనైనా మనము దర్శించుకోవచ్చు అనేటువంటి ఇక్కడ చెప్తారు. కనుక ఇక్కడ ఆ పరతత్వాన్ని ఆయన ఏ విధంగా అనుభూతి పొందుతున్నాడంటే శబ్ద రూపంలో అనుభూతి పొందుతూ ఉన్నటువంటిది. శబ్ద రూపమున మూర్తీభవించి కనులకు అగోచరుడయ్యును పరమాద్భుతుడైన, అంటే ఆ శబ్ద ధ్వనికి ఆయన అంతకు ముందు చూసినటువంటి ఆ రూపాన్ని ఒకవేళ ఊహించుకుని ఉండవచ్చు. సో అందుకే అంటే ఇక్కడ అగోచరుడి కనులకు, ఈ భౌతికమైనటువంటి చక్షువులకు అగోచరుడు అయి ఉన్నప్పటికీ కూడా ఆ పరమాద్భుతుడైన, ఎందుకంటే ఆల్రెడీ ఒకసారి దర్శించుకున్నాడు. సో పరమాద్భుతుడైన ఆ పరమాధికారి పిదప పలుకుటను ఆపెను. ఆ విధంగా ఆ మాటలు ఇక ఆయనకి వినిపించడము ఆగిపోయింది అని చెప్తున్నాను. ఎప్పుడైతే ఆ పరతత్వపు శబ్ద రూపము ఆగిపోయిందో అప్పుడు ఇక అతడు మరి ఆ విధమైనటువంటి మార్గదర్శకం చేసినటువంటి ఆ విషయాన్ని, ఆ విధమైన దివ్య జ్ఞానాన్ని ఇచ్చినందులకు గాను అతనికి కృతజ్ఞతా భావంతో ఆ బాలుడు శిరస్సు వంచి, అంటే పూర్వజన్మలో ఉన్న నారదుడు శిరస్సు వంచి ఆ దేవదేవునికి వందనాలు అర్పించాను నేను అంటూ వ్యాసుడితో చెప్తున్నాడు. అంటే అడిగాడు కదా, జిజ్ఞాసుడై వ్యాసుడు అడిగాడు, నీ యొక్క జన్మలో మరి ఆ విధంగా బ్రాహ్మణులు వెళ్ళిపోయిన తర్వాత నీకు మంత్రోపదేశం జరిగిన తర్వాత నీ యొక్క ఏం జరిగింది, ఇప్పుడు ఉన్నటువంటి స్థితికి నువ్వు ఎలా, ఈ దివ్యమైనటువంటి స్థితికి ఎలా వచ్చావు అనేది తెలుసుకోనటువంటి జిజ్ఞాస, పరతత్వాన్ని గురించి తెలుసుకోవడానికి జిజ్ఞాసుడై వ్యాసుల వారు అడుగుతూ ఉన్నటువంటి దానికి ఇక్కడ చెప్తూ ఉన్నటువంటి. హరే కృష్ణ మాతాజీ. ఎవరు? హరే కృష్ణ ప్రభుజీ. భాష్యము బై జై శ్రీల ప్రభుపాదుల వారికి జై. భగవానుడు కనిపించుట లేదు గాని అతని పలుకులు వినిపించిననుట పెద్ద వ్యత్యాసము కలుగ చెయ్యదు. భగవానుడు తన శ్వాస ద్వారానే 4 వేదములను సృష్టించి ఉన్నాడు. అట్టి దివ్యమైన వేదమంత్రముల ద్వారానే అతడు దర్శనీయుడు మరియు అనుభూతుడు కాగలడు. అదే విధముగా భగవద్గీతయు ఆ దేవదేవుని శబ్ద రూపమై ఉన్నది. భగవద్గీత మరియు శ్రీకృష్ణుని నడుమ ఎట్టి భేదము లేదు. సారాంశం ఏమనగా అకుంఠితమైన దివ్య మంత్రోచ్చారణముచే భగవానుని గాంచగలుగుట, శ్రవణము చేయగలుగుట రెండును సిద్ధింపగలవు. ధన్యవాదములు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ అంటే ఆ పరతత్వాన్ని ఇక్కడ దృశ్య రూపంలో కాకుండా, ఎందుకంటే ఇప్పుడు ఆయనకి దర్శనం ఇవ్వడం లేదు, హృదయస్థంలో ఆ ఏమీ రూపం కనిపించడం లేదు ఆ పిల్లవాడు, ఇక్కడ ఏమి వినిపిస్తూ ఉన్నాయి. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది ఏంటంటే దృశ్య రూపానికి కానీ ఆ భగవంతుడు ఏ విధంగా ఉన్నా ఎటువంటి భేదం లేదు అని చెప్తున్నారు. ఎలాగైతే ఆయన యొక్క నామానికి, ఆయన యొక్క రూపానికి, అలాగే ఆయన ద్వారా చెప్పబడినటువంటి శబ్దాలకి ఏది భేదం లేదు అనేటువంటిది ఇక్కడ తెలుసుకోవాలనేటువంటి విషయాన్ని చెప్తుంది. సో అందుకే ఇక్కడ భగవానుడు కనిపించకపోయినప్పటికీ కూడా ఆయన యొక్క మాటలు వినిపిస్తూ ఉంది. అంటే పరతత్వాన్ని ఇక్కడ శబ్ద రూపంలో అనుభూతి పొందుతూ ఉన్నటువంటి, కాబట్టి ఆ దృశ్య రూపానికి కానీ శబ్ద రూపానికి కానీ ఎటువంటి వ్యత్యాసం లేదు భక్తులకు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు భగవంతుడు తన యొక్క శ్వాస ద్వారానే మరి ఆ 4 వేదాలను కూడా సృష్టించి ఇవ్వబడినటువంటివి కదా.
మరి ఆ విధంగా దివ్యమైనటువంటి వేద మంత్రాల ద్వారానే అతడు దర్శనీయుడై అలాగే అనుభూతం కూడా కాగలడు. ఎందుకంటే ఇక్కడ మనకి శాస్త్రాల్లో చెప్పబడినటువంటి ఆ విషయాలను మంత్రాల ద్వారా, ఆ మంత్ర ఉచ్చారణ ద్వారానే ఆ భగవత్ పరతత్వము యొక్క అనుభూతి కూడా కలుగగలిగేటువంటి. సో మరి ఇక్కడ మనం భగవద్గీత చదువుతూ ఉన్నాము అంటే ఆ భగవంతుని యొక్క, ఆ దేవదేవుని యొక్క, దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క అది శబ్ద రూపంగా చెప్పబడుతూ ఉన్నటువంటిది. కనుకనే కదా దానిని ఆయన అర్జునుడికి చెప్పినటువంటి ఆ విషయాలను శ్రవణం చేస్తూ మనము. సో కాబట్టి భగవద్గీతకి శ్రీకృష్ణుడికి తేడా లేదు. ఎందుకంటే ఆయన యొక్క శబ్ద రూపంలోనే పొందుపరచబడినటువంటిది. దాన్ని తదుపరి క్రమంలో మనలాంటి మందమతుల కోసం అది గ్రంథీకరణ చేసినటువంటిది వ్యాసుల వారు మహాభారతంలో ఉంచి దాన్ని చేసినటువంటి. కానీ మొదటగా ఆయన యొక్క అది ఏ విధంగా వెలువడైంది? శబ్ద రూపంలోనే. పూర్వము వివస్వానుడికి చెప్పినప్పటికీ తదుపరి ద్వాపర యుగంలో అర్జునుడికి చెప్పిన అది మొదట శబ్ద రూపంలోనే ఇవ్వబడింది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటంటే ఆ దివ్య మంత్ర ఉచ్చారణలతో మరి ఇక్కడ ఈ కలియుగంలో ఈ పతిత జీవులను, బద్ధ జీవులను ఉద్ధరించడానికి సంకీర్తన యజ్ఞాన్ని మనకి ఆ భగవంతుని నామస్మరణం చేయడానికి ఆ దివ్య మంత్రం, మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామస్మరణ చేస్తూ, నామాపరాధాలు లేకుండా నామస్మరణ మనం చేస్తూ ఉన్నటువంటి క్రమంలో ఆ భగవంతుని యొక్క అనుభూతిని మనం గాంచగలము అనేటువంటి చెప్తున్నాం. సో కాబట్టి ఆ దివ్య మంత్ర ఉచ్చారణతో గాంచగలగడము, శ్రవణము చేయుట రెండు కూడా సిద్ధిస్తున్నాయి మనకి. అంటే ఇక్కడ ఒకటి మొదట దృశ్య రూపంలో ఆయన దర్శించుకున్నాడు, తర్వాత శబ్ద రూపము. సో కాబట్టి ఆ పరతత్వము అనుభూతి మరి ఆ దివ్య మంత్ర ఉచ్చారణల ద్వారా. ఎందుకంటే ఆయన తాను పొందినటువంటి మంత్ర గురుపదేశంతో పొందిన మంత్రాన్ని ఉపదేశిస్తూ ఆయన స్మరిస్తూ అక్కడ కూర్చుని ఆ భగవంతుని పైన ధ్యాస చేసినప్పుడు మొదట దృశ్యం ఆయన యొక్క రూపం మనకి ఆయనకి ఆ బాలుడికి దర్శనం ఇచ్చినటువంటిది. తదుపరి అదే విషయాన్ని శ్రవణ రూపంలో అంటే శబ్ద రూపంలో ఆయన అనుభూతి పొందినటువంటిది. సో ఆ విధంగా దివ్య మంత్ర ఉచ్చారణ చేయడం ద్వారా మనకి భగవానుని గాంచవచ్చు, భగవానుని యొక్క శ్రవణం, భగవానుడు చెప్పినటువంటి విషయాలను కూడా మనం వినవచ్చు అనేటువంటిది అదే మరి విశుద్ధ భక్తులకు పొందేటువంటి అనుభూతి. ఆ విషయాన్ని ఇక్కడ చెప్తూ ఉన్నట్టు హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నాడు నామాన్యనంతస్య హతత్ర పపటన్ గుహ్యాని భద్రాని కృతాని చ స్మరన్ గాం పర్యటం స్తుష్టమనాగత స్పృహాః కాలం ప్రతీక్షణ విమదో విమత్సరః. సో ఇంకా చెప్తున్నారు ఆ విధంగా, అంటే వ్యాసుల వారితో చెప్తున్నాడు నారద మహర్షి. ఆ విధంగా నేను దేవదేవుని పవిత్ర నామమును, యశస్సును, భౌతిక జగత్ మర్యాదలను మరిచి పదే పదే కీర్తించుటనారంభించి తిని భగవానుని దివ్య లీలల అట్టి స్మరణ కీర్తనములు రెండును నిక్కంగా శ్రేయదాయకములు. ఆ విధంగా గాంచుచు తృప్తి నొందినవాడను, నమ్రుడను, అసూయారహితుడను అయి భూమండలమంతటా పర్యటించి తిని అంటూ ఆ
తాను ఏ విధంగా ఆధ్యాత్మిక ఉన్నతిని పొందాడు, ప్రస్తుతం తాను పొందిన ఈ దివ్యమైనటువంటి స్థితికి ఎలా అతడు ఎదిగాడు అనేటువంటి విషయాలను ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ భగవంతుని యొక్క పవిత్ర నామమును, ఆయన యొక్క యశస్సును ఈ భౌతిక జగత్తు బంధనాలకు, ఈ భౌతిక జగత్తుకు అతీతంగా, అంటే ఈ భౌతికమైనటువంటి విషయాలు, ఈ ఇంద్రియ భోగ వాంఛలన్నింటినీ కూడా వదిలివేసి, ఇక్కడ దీని అర్థం భౌతిక జగత్తు మర్యాదలను మరిచి, అంటే ఈ ఇంద్రియ భోగ వాంఛలను, ఈ సత్వ రజో తమో గుణాలకు సంబంధించిన ఈ విషయాలను, ఈ ఇంద్రియ భోగ వాంఛలన్నింటినీ కూడా వదిలివేసి పదే పదే ఆ భగవంతుని యొక్క పవిత్ర నామాన్ని, ఆయన దర్శించుకున్నటువంటి ఆ యశస్సును, ఆయన విన్నటువంటి ఆ శబ్దాలను అనుభూతి పొందుతూ పదే పదే ఆ విషయాలను కీర్తిస్తూ ఆయన ఆ విధంగా జీవనాన్ని గడుపుతూ వస్తూ ఉన్నాడు అని చెప్పు. ఆ విధంగా ఆ భగవానుని యొక్క దివ్య లీలల యొక్క స్మరణము, కీర్తనం, స్మరించుకోవడము, దాన్ని కీర్తించడం, అలా ఆ రెండు కూడా చేయడం వల్ల ఇక్కడ శ్రేయోదాయకములు అని చెప్తున్నారు. ఆ విధంగా చేయడం వల్ల ఇక ఆ ఆధ్యాత్మికమైనటువంటి ఆనందాన్ని పొంది, అంటే ఆధ్యాత్మిక తృప్తి భౌతికమైనటువంటిది కాదు, ఎలాగో భౌతికమైనటువంటిది ఇంకా ఇంకా అనిపిస్తుంది, ఆధ్యాత్మికమైనటువంటి తృప్తి పొందిన వాడై, వినయంతో ఉండి, అసూయ రహితుడై, ఎందుకంటే ఆధ్యాత్మిక పురోభివృద్ధికి మనకి కొలమానంగా చెప్పబడేటువంటిది ఏంటి? ఆ భగవంతుని ఎడ ఆసక్తి కలగడము, అదే సమయంలో ఈ భౌతిక విషయాల ఎడ వైరాగ్యం. సో కనుక అతడు అసూయ రహితుడు అయి ఇక పరివ్రాజకాచార్యుడే ఈ భూమండలం అంతటా కూడా అతడు పర్యటిస్తూ ఉన్నాడు, పర్యటించాను నేను అంటూ చెప్తూ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. చంద్రావతి హరే మాతాజీ హరే కృష్ణ ప్రభు. ప్రణామాలు. చదవండి. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. శ్రద్ధావంతుడైన భక్తుని జీవితమును గూర్చి నారదముని ఈ విధముగా తన స్వీయ ఉదాహరణ ద్వారా సంగ్రహముగా తెలిపి ఉన్నాడు. అటువంటి భక్తుడు భగవాను ద్వారా గాని లేదా అతని ప్రతినిధి ద్వారా గాని మంత్రదీక్షను గ్రహించినంతనే భగవన్ మహిమలను ఇతరులు కూడా ఆకర్ణించగలిగిన రీతిలో భగవన్ మహిమా కీర్తనమును మరియు ప్రపంచ పర్యటనను అతి శ్రద్ధతో స్వీకరించును. అటువంటి భక్తులకు భౌతిక లాభాపేక్ష ఉండదు. కృష్ణధామమును తిరిగి చేరుటయనది ఏకైక అభిలాషనే వారు కలిగి ఉందురు. అయ్యది కాలక్రమమున వారు భౌతిక దేహమును త్యజించినంతనే సిద్ధింపగలదు. ఈ విధముగా భగవద్ధామమును చేరవలననేది అత్యున్నత జీవిత లక్ష్యమును కలిగి ఉన్నందున వారు ఎవరి ఎడను అసూయాపరులు కాకుందురు. అంతేగాక కృష్ణధామమును చేరుటకు యోగ్యులమన్న భావనలో గర్వమును కూడా చెందకుందురు. శ్రీకృష్ణుని పవిత్రమైన నామము, యశస్సు, లీలల స్మరణ కీర్తనమును కావించుచు భౌతికాపేక్ష లేకుండా ఇతరుల శ్రేయస్సు కొరకై తమ శక్త్యానుసారము భగవత్ సందేశమును ప్రచారము కావించటయే వారి ఏకైక లక్ష్యము. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ముఖ్యంగా మనకి ఈ శ్లోకం యొక్క భాష్యంలో శ్రీల ప్రభుపాదులు వారు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం, ఎందుకంటే నారదులు వారు చెప్తూ ఉన్నటువంటిది ఆ భగవానుడు ఆ పరతత్వం యొక్క మరి ఆ శబ్ద రూపంలో ఏదైతే ఆయనటువంటి విన్నాడో, విన్న వాటికి కృతజ్ఞతా భావంతో ఆయన ఆ దేవదేవునికి వందనాలు అర్పించి ఇంకా చెప్తున్నాడు. ఆ విధంగా ఆ భగవంతుని యొక్క సందేశాన్ని, భగవంతుని యొక్క దృశ్యాన్ని విన్న తర్వాత అతడికి కలిగినటువంటి విషయాలను చెప్తున్నాడు. సో ఏదైతే ఆ మంత్రోచ్చరణ జరిగిందో ఆ భగవంతుని, ఆ దేవదేవుని యొక్క పవిత్ర నామమును, ఆయన యొక్క యశస్సును
మరి ఈ భౌతికమైనటువంటి విషయాలకు పరంగా, ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో, ఒక శ్రద్ధావంతుడైనటువంటి భక్తుడు అంటే కృష్ణ భక్తి భావనలో మాత్రమే నిమగ్నమై ఉన్నటువంటి వాడు మరి ఏ విధంగా గడుపుతాడో ఆ విషయాన్ని ఇక్కడ నారదుడు స్వీయ ఉదాహరణగా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఒక విశుద్ధ భక్తుడి యొక్క లక్షణం ఏ విధంగా ఉండాలి అనేటువంటి దానికి ఆయన యొక్క అనుభూతినే ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. మరి అటువంటి భక్తులు నిరంతరము ఆ దేవదేవుని యొక్క పవిత్ర నామము యశస్సు తప్ప ఈ భౌతిక జగత్తులో ఇంకేది కూడా వాళ్ళు వాంఛించరు అని చెప్తారు. ఈ భౌతికమైనటువంటి బంధనాలన్నీ కూడా తుచ్చమైనవిగా చెప్తూ ఉంటుంటారు. సో ఎంతో మంది ఆచార్యులు ఈ భౌతిక జగత్తులో అత్యుత్తమమైనటువంటి అంటే ఎంతో ఆనందం, అంటే ఉత్తమం అంటే ఇక్కడ ఆనందదాయకంగా చెప్పబడేటువంటి కొన్ని కోరికలను, కొన్ని రకాలైనటువంటి వాటిని తుచ్చంగా వదిలేసినటువంటి విషయాలను చూస్తూ ఉంటుంటాం. సో అందుకే ఇక్కడ చెప్తున్నారు మరి విశుద్ధ భక్తుడు భగవానుని ద్వారా గాని అతని ప్రతినిధి ద్వారా గాని మంత్రదీక్షను గ్రహించినంతనే ఆ భగవంతుని యొక్క మహిమలను సో ఇతరులు కూడా ఆకర్ణించగలిగిన రీతిలో భగవన్ మహిమను కీర్తించటము మరియు ప్రపంచ పర్యటనలో అతి శ్రద్ధతో స్వీకరించును. ఇక్కడ జరిగినటువంటిది ఎందుకంటే మరి ఆ బాలుడు మంత్రదీక్షను అతను ఆ బ్రాహ్మణుల దగ్గర పొందినటువంటిది, అలాగే ఆ భగవంతుని యొక్క కరుణ ద్వారా ఆయన తదుపరి ఎంతో మందికి ఇతరులను కూడా ఇక్కడ ఆ భగవంతుని యొక్క మహిమలను గురించి ఇతరులకు కూడా ఆయన తెలియచేయగలిగింది. ఎంతో మందిని మార్చినటువంటి అతి కఠినమైనటువంటి దుర్మార్గమైన కిరాతకమైనటువంటి జీవనాన్ని గడిపినటువంటి వారిని కూడా మార్చగలిగినటువంటి వారు నారదుడు వారు. సో కనుకనే ఇక్కడ చెప్తున్నారు మరి ఒక విశుద్ధ భక్తుడు భగవంతుని ద్వారా గాని అతని యొక్క ప్రతినిధుల ద్వారా అంటే ఆధ్యాత్మిక గురువుల ద్వారా మంత్రదీక్షను పొందినట్లయితే అటువంటి వాళ్ళు ఆ భగవంతుని యొక్క మహిమలను ఇతరులు కూడా ఆకర్ణించగలిగినటువంటి రీతిలో ఆ భగవంతుని యొక్క మహిమను కీర్తిస్తూ ఆ భగవంతుని యొక్క మహిమలను తెలియచేస్తూ సతతం కీర్తయంతో మామని చెప్తారు కదా విశుద్ధ భక్తులు. సాధారణ విశుద్ధ భక్తులు సాంగత్వంలో సత్సాంగత్వం జరిగినప్పుడు ఆ భగవంతుని యొక్క లీలలను గురించి చర్చించుకుంటూ ఆ భగవంతుని యొక్క ప్రతినిధుల యొక్క లీలలను గురించి చర్చించుకుంటూ ఎంతో ఆనందాన్ని పొందుతూ ఉండేటువంటి అది ఆనందం ఈ భౌతిక జగత్తులో ఉండేవి కాదు. ఆ ఆధ్యాత్మిక విషయాలను గురించి చర్చించుకునేటప్పుడు పొందేటువంటిది అది నిజమైనటువంటి ఆనందం. మరి అటువంటి దానిని మరి ఆ భక్తులు ఒక క్రమంలో గురు శిష్య పరంపరలో ఉన్నటువంటి వాళ్ళు ఆ విధంగా పొందగలుగుతారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి ప్రపంచ పర్యటనలో కూడా అతి శ్రద్ధతో వాళ్ళు స్వీకరిస్తూ ఉంటారు. ఇక్కడ నారదుడు చేస్తూ ఉన్నటువంటి ఆ విషయాన్ని కూడా అదే చెప్తున్నారు. దివ్య లీలలను అట్టి స్మరణ కీర్తనలు రెండు చెప్పి ఆ విధంగా మరి భూమండలం అంతటా నేను పర్యటించాను అని చెప్పాడు కదా నారదుడు. సో ఆ విధంగా ఆయన పరివ్రాజకాచార్యుడై తిరుగుతూ ఆ భగవంతుని యొక్క మహిమలను కీర్తిస్తూ మరి ఆయన భక్తులుగా మారుస్తూ భక్తులను చేస్తూ ఆ పతిత జీవులను ఉద్ధరిస్తూ చేసినటువంటి మరి ఆ విధంగా
ఉన్నటువంటి భక్తులకు ఎటువంటి భౌతికమైనటువంటి ఆపేక్ష ఉండదు అని చెప్తూ ఉన్నారు. ఎందుకంటే మన వాస్తవికమైనటువంటి ధామము ఆ భగవంతుని ధామంలో ఉండడము, నిత్య శాశ్వతమైన జనన మరణాలకు అతీతంగా దివ్యమైనటువంటి ఈ దేహంలో, ఆధ్యాత్మిక దేహంలో ఉండడము, జననము మరణము వ్యాధి లేనటువంటి వాటిలో ఉండడం కదా. కనుకనే మరి అటువంటి భక్తుల యొక్క లక్ష్యం ఏముంటుందంటే, ఏకైక లక్ష్యము, ఏకైకమైనటువంటి అభిలాష, ఏకైక కోరిక తిరిగి ఆ కృష్ణధామాన్ని చేరుకొని అక్కడ భగవంతుని యొక్క నిత్య సేవలో నిత్య పార్షాదులుగా ఉండడమే కోరుకునేటువంటిది. అది మరి విశుద్ధ భక్తులకు కోరుకునేటువంటి అని చెప్తారు. మరి అలా ప్రయత్నించినటువంటి వారికి కాలక్రమంలో ఆ విధంగా ప్రయత్నం చేస్తూ ఈ భౌతిక జగత్తులో ఉన్న వాళ్ళు ఆ విధంగా ఉండి ఎప్పుడైతే ఈ భౌతికమైన స్థూల సూక్ష్మ దేహాలను త్యజిస్తాడో అప్పుడు వారికి వారి యొక్క కోరిక సిద్ధిస్తుంది అని చెప్తున్నారు. ఈ విధంగా వాళ్ళు ఆ భగవద్ధామం, ఎందుకంటే మరి ఆ భగవద్ధామమును చేరడమే అత్యున్నతమైనటువంటి జీవిత లక్ష్యం. ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, పాతాళ లోకము నుండి బ్రహ్మలోకం వరకు ఆభువనాలోక అంటూ చెప్పబడినటువంటి ఎక్కడికి వెళ్ళినా తిరిగి మళ్ళీ జనన మరణ చక్రాలలోనే ఉండేటువంటిది. కానీ నా యొక్క దివ్య ధామాన్ని చేరిన వాడు తిరిగి ఈ దుఃఖాలయానికి రాడు అంటూ చెప్తారు శ్రీకృష్ణ భగవానుల వారు. సో ఆ విధంగా మరి విశుద్ధ భక్తుడి యొక్క లక్ష్యము ఈ దేహమును త్యజించిన పిదప ఆ భగవంతుని యొక్క ధామాన్ని, గోలోక బృందావనాన్ని చేరి అక్కడ ఆ భగవంతుని యొక్క పార్షాదుడుగా ఉండడం, అదే అతని యొక్క జీవిత అత్యున్నతమైనటువంటి లక్ష్యంగా చెప్తుంది. మరి అలా ఉన్నటువంటి వాడు సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటాడు, అందరి ఎడ సుహృదుడైనటువంటి మిత్రుడుగా ఉంటాడు. మరి కనుకనే అటువంటి వారికి ఎవరి ఎడ అసూయ ఉండదు అని చెప్తున్నారు. సో మరి అలా ఎవరి ఎడ అసూయ లేకుండా వాళ్ళు ఎప్పుడు కూడా ఆ కృష్ణధామము చేరడం, అందరూ కూడా కృష్ణధామాన్ని చేరడానికి యోగ్యులు అనేటువంటి భావంతో అందరినీ ఉద్ధరించడానికి ఆ భావంలోనే వారికి ఇక అంటే ఆ లోకాన్ని చేరుతున్నాను నేను అనేటువంటి గర్వం కూడా. ఒక్కొక్కసారి మనకి ఈ భౌతిక జగత్తులో ఏమనిపిస్తుందంటే, నేను బాగా భక్తి చేస్తున్నాను అనే గర్వం వస్తూ ఉంటుంది ఒక్కొక్కసారి. లేదా నేను బాగా క్లాసులు వింటున్నాను, లేదా నేను బాగా టెంపుల్కి ఏదో సేవ చేస్తున్నాను. ఏంది మనం చేస్తున్నట్టు చాలా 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 స్వల్పమైనది. ఆ భగవంతుడు మనకి ఇచ్చిన దాంతో పోలిస్తే మనము చేస్తూ ఉన్నటువంటిది చాలా చాలా స్వల్పమైనటువంటిది. సో కానీ విశుద్ధ భక్తులకు ఆ విధమైనటువంటి ఆలోచన అప్పుడప్పుడు మనం ఎంత చేస్తున్నా ఏదో ఒకటి వస్తూనే ఉంటుంటుంది ఒక్కోసారి మనం. ఎందుకంటే ఇంకా మనం ఈ భౌతిక జగత్తులో ఈ భౌతిక బంధనాలలో చిక్కుకొని ఉన్నటువంటి కారణంగా మరి సో కానీ విశుద్ధ భక్తులకు అంటే నారదుడు వంటి భక్తులకు మరి ఆ కృష్ణ ధామాన్ని చేరుకునే యోగ్యులం అన్నటువంటి భావనలో గర్వం కూడా వారికి ఉండదు అని చెప్తున్నాను. ఎందుకంటే ఆ దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని యొక్క పవిత్ర నామము యశస్సు లీలలను స్మరిస్తూ సో ఆయన యొక్క నామమును యశస్సు లీలల స్మరణ కీర్తనలో గావిస్తూ
ఎటువంటి భౌతికమైనటువంటి ఆపేక్ష లేకుండా ఇతరుల యొక్క శ్రేయస్సు కొరకే తమ శక్త్యానుసారము వారు ప్రయత్నం చేస్తూ ఉంటుంటారు. అది నిజమైనటువంటి వైష్ణవుడు. అందుకే వైష్ణవ ప్రణామంలో వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ చెప్తూ ఉంటుంది. వైష్ణవుడు అనేటువంటి వాడు పతిత జీవులను ఉద్ధరించేటువంటి కల్ప వృక్షాల వంటి వాడు. సో ఇక్కడ వైష్ణవుడు, ఒక విశుద్ధ వైష్ణవుడు నువ్వు చూస్తూ ఉన్నావు. నారదుడు పతిత జీవులను ఉద్ధరించేటువంటి నిరంతర ప్రయత్నంలోనే ఉండేటువంటి వాడు. మరి అది ఆ విధమైనటువంటి భక్తి విధానాన్ని ఇక్కడ సో విశుద్ధ భక్తుడు అనేటువంటి వాడు కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు భౌతిక ఆపేక్ష లేకుండా ఇతరుల శ్రేయస్సు కొరకే తమ శక్త్యానుసారము ఆ భగవంతుని యొక్క సందేశమును ప్రచారం కావించడమే వారి యొక్క ఏకైక లక్ష్యం. కనుకనే నారదులు వారు ఈ భూమండలం అంతటా కూడా పర్యటించి ఆ భగవానుని యొక్క దివ్య లీల స్మరణ కీర్తనలను రెండు చేస్తూ, ఎందుకంటే అవే ఈ పతిత జీవులను ఉద్ధరించేటువంటివిగా భావించి చేస్తూ ఆ విధంగా ఆయన తృప్తి పొందుతూ వినయంతో అసూయ రహితుడై ఈ భూమండలాన్ని అంతటినీ పర్యటించినాను నేను అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా ఆ వ్యాసుల వారితో ఆయన చెప్తూ ఉండేటువంటి విషయాలను తదుపరి క్లాసులో చూద్దాము. హరే కృష్ణ.